하단을 열면 고리는 그냥 살짝 빼주시면 필터 세척하기 때문에 잘 아실 겁니다. 커버를 열고 난 다음에 이왕이면 안쪽에 있는 그 선도 분리를 하시는 게 좋습니다. 살짝 갖다 대주시고 잡고 한 번에 힘을 주고 위로 올리시면 후 보시고 양쪽으로 빼서 잡고 돌리시고 때문에 요거 잊어먹지 않게끔 이렇게 해서 분리해서 송풍뼈까지 분리가 됐고요.